วย ลงห้วย พี่น้องเอ้ย มื้อนี้ลมห้วยๆ อยู่ ลมอะ ลมฮ้อน ไปเด้อ ไปเด้อ หาปูหาปลาคือเก่า มื้อนี้เป็นวันพุธ ออกไปหาปลาก่อน มื้ออื่นเป็นวันพฤหัสเลย สิลงไฮ่ลงนา สิเฮ็ดนาหว่านบาดนี้ เริ่มเข้าฤดูอันประดิษฐ์แหละ เฮ็ดไฮ่เฮ็ดนาแหละ ไปหาอยู่หากินก็สิลดน้อยถอยลงแล้วบาดนี้เนาะ ก็สินานๆ ไปเทื่อหนึ่งบาดนี้ มื้อนี้ก็สิไปก่อน นัดหมู่นัดพวกออกไปแล้ว คือสิแถวไปบ่ไกลมื้อนี้เนาะ แถววังหนังสือเพิ่นน่ะ หม่องเคยไปแหละ หาอยู่หากินนี่แหละ หลายมื้อแล้วพี่น้องบ่ได้ไปตั้งแต่เนาะ หลังก็ตั้งแต่ก่อนสิเข้าสงกรานต์ ไปแต่กี้ ทีนี้ก็บ่ได้ไปเลย หากะสิไปมื้อนี้แหละ ว่าเฮาไปมื้อนี้ก็สิได้หยุดบาดนี้ หยุดแล้วก็สิได้เข้าหน้าเวียกหน้างาน เฮ็ดไฮ่เฮ็ดนา สิได้เฮ็ดนาเวียกไผเวียกมันบาดนี้ เวียกส่วนตัว หลังจากที่เวียกส่วนรวมแล้วเสร็จสิ้นไปในปีนี้เนาะ เข้าฤดูฝนแล้ว โอเคพี่น้อง ไปพ้อกันอยู่พุ้นแหละ ไปร่วมกันกับหมู่พุ้นแหละมื้อนี้ หม่องเก่าหม่องเคย หม่องที่เคยไปหาอยู่หากิน ตามบ้านเฮา บ้านนอกบ้านนาเฮา ถ้าบ่หาก็บ่มีกินเนาะ อันใดก็ซื้อ อันใดก็ซื้อก็บ่ไหวพี่น้องเอ้ย มื้อนี้เป็นหยังก็ของแพง